인연이 되었죠. 참 신기하죠. 이제 그대가 없는 나는 상상할 수가 없어. 우리가 우리일 수 있어서 감사해. 넌 내 사랑, 내 삶, 소중한 내 사랑. 우리가 함께일 수 있도록 사랑해. 너를 언제까지나. When you say you love me, I hear you in my heart. When you're around, you hear me, that I love you in my heart. When you say you love me, I hear you in my heart. I'm in love with you, yeah. 언제부터일까 네가 나의 전부가 된 게. 그때였던 걸까. 따뜻한 네 품에 안긴 그때. 몰랐던 우리가 어느새 친구가 되고, 친구였던 우리가 이제는 연인이 되었죠. 참 신기하죠. 이제 그대가 기념할 만한 게 뭐 없을까 하던 차에 좀 산림청 홈페이지에서 이렇게 숲속 작은 결혼식을 한다고 해서 또 캠핑을 곁들여서 하면 좋겠다 해서 지원하게 됐어요. 국민들이 좋아하는 결혼식 장으로 좀 빌려주면 어떨까 하는 생각에 대해서 지금 시범 사업을 하고 있습니다. 그래서 본격적으로 우리 올해부터는 8개 휴양림부터 시작을 했는데 전국 42개 휴양림 전부 다 해서 신청을 하는 자에 한해서 숲속에서 결혼식을 할 수 있도록 그렇게 정책을 운영하고 있습니다. 핵가족화되고 나서 하객들도 자연스럽게 감소하는 추세이기 때문에 작은 결혼식이 앞으로는 뭐 대세가 되지 않을까 이렇게 생각을 하고 있습니다. 함께일 수 있도록. 너무 좋은 것 같아요. 시청하시나요? 그렇죠.